안녕하십니까. 청출호남 지한주입니다. 오늘 경남권 갈래 했는데 날씨도 안 좋고 바람도 많이 불고 경남 쪽에 계시는 형님분들도 내려와도 뭐 고기 안 나오는 건 똑같다, 가까운 데 가 그래 하셔가지고 일단 성주권 와봤습니다. 일단 뭐 열지는 않아서 내일 아침에 열지는 모르겠지만 그래도 붕어 볼 수 있도록 한번 최선을 다해보겠습니다. 1m 20. 수심은 대략 뭐 1m 20에서 한 60 정도 나온 것 같습니다. 대편성은 아직 다 안 했는데요. 빨리 대편성 하고, 바람이 강해서 좀 대편성한테 좀 힘들 것 같습니다. 와, 바람 진짜 1등이 힘들 정도로 바람이 너무 세다. 오늘 2월 19일입니다. 매주 촬영을 하고 매주 낚시를 갔는데 이제 붕어 보기가 쉽지가 않습니다. 아직 새해 첫 붕어 보지도 못했고 3위 때부터 5위 때까지 골고루 편성이 나왔습니다. 미끼는 뭐 올 지렁이로 해놨고요. 수심은 메다 20에서 메다 한 60 정도. 바닥에 말풀이 많이 깔려 있어가지고 바닥 찍기가 힘듭니다. 힘들어도 캐스팅을 좀 많이 하더라도 바닥을 좀 찍어서 대편성 해놓은 상태입니다. 날씨가 지금 새벽에도 바람이 좀 많이 잡혀있는데요. 낮에도 바람이 강했고, 제가 올해 딱 보니까 이제 음력이 좀 빨라서 고기도 좀 붕어 좀 일찍 볼 수 있지 않을까 싶어서 이제 그런 기대를 좀 많이 했는데 음력이 빠른 만큼 꽃샘추위도 빨리 오네요. 일단 올해는 해빙기 찬스 자체가 없었습니다. 없고 전국 저수지가 다 조용했고, 지금 2월 말 다 돼가는데 또 다음 주는 또 꽃샘추위 한파 오거든요. 지금 해빙기 시기 한 달 자체가 그냥 날아가 버렸어요. 날아가 버렸고, 빠른 음력으로 인해서 꽃샘추위도 일찍 오고, 물론 이제 산란기도 좀 빨라질 것 같습니다. 3월 초부터, 빠른 데는 3월 초부터. 일단은 2월 말까지는 조금 전망이 안 좋다고 보는데, 제가 좋아하는 낚시 저수지에서 이쁜 붕어 볼 수 있도록 최선을 다해서 해보겠습니다. 부산의 삼락 수로하고, 수로 몇 군데 연신 뭐 거기 이제 나온다고 이제 다 정보가 들어오는데, 그래도 저는 뭐 1년 중에 강이나 수로 가는 일이 거의 진짜 뭐 1년에 한 번 갈까 말까 그런 스타일입니다. 소류지를 좋아하고 계곡지 좋아하고, 대형지보다는 이제 좀 소류지. 거기서 잡는 사자 허리급 정말 좋죠. 일단은 오늘도 열심히 붕어 얼굴 보기 위해서
네, 집중해 보겠습니다. 오늘 밑밥으로 오븐 경단 만들어서 밑밥 써보려고 지금 만들고 있습니다. 오늘 키운 옥수수하고 겉뿌리 성분 깜빡해가지고 밑밥 짓게 없어서 작년에 그 잉어 장대낚시 한다고 가방에 처박아 놨던 그 오븐하고 곡물류 몇 가지 섞어가지고 경단 만들고 있습니다. 토론토에서 요걸 밑밥으로 쓰면 잡어들이 많이 달라붙어서 낚시 힘들다 이렇게 생각하시는데, 바늘 호수가 좀 크고 미끼만 좀 큰 거 달면은 아무 상관없습니다. 오히려 더 새우나 참붕어들이 요걸로 인해서 이제 많이 모여들어가지고 큰 붕어가 또 입질할 수 있는 그런 이제 확률도 있기 때문에 옥수수를 밑밥으로 쓰면 그 옥수수 한 알 정도 달 수 있는 크기 바늘 쓰신다 하면은 잡어 성화 때문에 힘들겠죠. 근데 저는 뭐 옥수수를 거의 잘 안 쓰지만 뭐 쓴다 하면은 한 3알 4알 이렇게 끼우기 때문에 잡어 성화 뭐 이런 건 딱히 뭐 없이 그냥 낚시하고 있습니다. 좀 토론토 하고 있는데 일단은 뭐 저는 토론토 베스트 뭐 가릴 거 없이 뭐 입질이 그리 많이 없기 때문에 없기 때문에 큰 붕어만 이제 그 8치 9치 이상 붕어들만 입질을 거의 하기 때문에 밑밥을 또 이쁘게 말아 가지고 불어놓고 낚시에 한번 집중해 보겠습니다. 밥 먹긴 먹어야 되는데, 그죠? 배고파요? 그럼, 아니, 그거 좀 앉아있어요. 네, 저 밥 하고 올게요. 밥 안 치고 오면 되지. 아니. 올라왔다니까, 형님. 여기 있어야 된다. 그치. 이러면 들어갔다. 야, 띠가면 안 된다니까. 자동방에 띠 놔둬야 된다니까. 아니, 저 가다가 또 한 번 더 올라왔으면은. 야, 자동방에 무슨 고기 놔둬야 돼. 니가 띠가는 소리에 고기들 다 들어간다. 큰일 났다. 씨 안 올라온다. 씨. 씨 다시 안 올라오는데. 갔나? 또 올라왔는데? 얘 띠 내려갈 때 벌써 띠 끝에 다 올라왔더라니까. 지금 들면 거기 없는데. 아이씨. 가서 불러갔다, 아니. 아니, 형님, 왜 나루토도 없었다. 아니, 내 지금, 내 나루토도 날아가 보는데.
나무 텐트도 날아가고, 파라솔도 넘어가고, 아, 바람 때문에 취소해야 되겠습니다. 또 자고, 아침에, 나가도록 하겠습니다. 아까 입질 아깝네요. 다시 찌 내려가길래 찌를 안 했는데, 아깝습니다. 차에서 좀 쉬고, 이제 나왔습니다. 7시 조금 넘었는데, 와, 여전히 춥네요. 밤에, 난로 텐트 날라가서 잃어버리고 난 다음에, 전투 의지를 완전 상실했습니다. 역시, 자연 앞에서는, 인간은 한없이 약합니다. 낚싯대 브레이크도 귀찮을 정도로, 지금 앉아만 있는데. 주말 낚시꾼이, 주말이라는 한정된 그 시간에 낚시를 하다 보면, 정말 악조건에서 낚시한 그 상황이 많습니다. 그렇다고 뭐 춥다고 낚시 안 가고, 덥다고 낚시 안 가고, 태풍 온다 낚시 안 가고, 뭐, 비가 온다고 낚시 안 가면, 1년에 낚시하는 그 횟수가 정말 적거든요. 그래도 낚시하러 안 가는 것보다 나와서 고생하더라도 물 보는 게 훨씬 좋네요. 이제 인간적으로 너무 춥다. 찌도 안 보이고, 마무리 하겠습니다, 그냥. 진짜 낚시 힘듭니다, 힘들어. 바람 때문에 목소리도 들릴지 모르겠는데, 손실이 좀 많습니다. 난로 텐트 없어지고, 휴대폰도 먹통이고, 다음 주는 이제 김해 내려갈 것 같은데요. 새해 첫 보고 보기 힘듭니다, 힘들어. 뭐 항상 그랬던 거지만, 솔직히 1년에 제가 고기 붕어 하는 거 10마리 보기 힘들거든. 그래도 첫 고기가 언제 터질지, 참, 첫 고기 빨리 보기, 열심히 출조하고 노력하겠습니다. 감사합니다.